오늘의 명언? 변화는 어렵습니다. 하지만 변하지 않는 건 더 어렵습니다. 미국의 철학자 에릭 호퍼는 변화의 필연성을 말합니다. 변화가 무서운가요? 지금의 편안함을 떠나기 싫으신가요? 세상은 변하는데 나만 그대로라면 결국 뒤처지게 됩니다. 변화는 처음엔 힘들지만 적응하면 새로운 기회가 됩니다. 새해에는 작은 것부터 시작해보세요. 변화가 당신을 성장시킵니다. 새해 변화를 두려워하지 마세요. 그것이 성장의 시작입니다.